그래서 좋은 일이 있겠는데 원해 찐덜을 높이고 새가 흘면은 두가두가 그리운 사람 으쌰 좋은 일이 있어 걱정하지 마시겨 내가 베푸는 만큼 좋은 일이 있으니까 우셔 끌고 나 끌고 하지마 좋은 일이 있어 걱정 안으셔도 돼 끕시다 악략 악략 악 악 악 세상은 소양강에 황혼해지면 외로운 갈대밭에 슬피우는 폭연새야 나와야지 뭐야 한번 나와서 노세요 갑시다 지금 지금 앞에 좀 달렸네 하하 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 감사합니다 감사합니다 하하 하하 다시 한번 함성과 박수 한번 보내주세요 하하 오늘 정말 오시기 잘한거라고 생각이 들어요 반지죠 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 네 애쓰셨습니다 수고 정말 많이 하셨습니다 여러분들 오늘 오신거 만족하시죠? 해마다 점점 더 큰 잔치가 되지 않을까 생각이 듭니다 그래서 내년에는 더욱더 멋진 이벤트와 함께 여러분들과 함께하는 시간이 길고 재미난 무대가 만들어졌으면 하는 바람으로 내년을 또 기약해보고 이제 거의 막바지 순서로 접어들고 있습니다 시간이 가는게 너무 아깝고 오늘 해가